మన ఛానల్ గురించి మళ్ళొకసారి క్లారిటీ ఇస్తున్నా. మీ టైం అస్సలు వేస్ట్ కాదండి. ఇది నా గ్యారంటీ. నేను ఎక్కువ ఎడిటింగ్ చేయలేకపోవచ్చు, మంచి బ్యాక్గ్రౌండ్లో చేయకపోవచ్చు, మంచి డ్రెస్సింగ్ వేసుకొని వీడియో చేయకపోవచ్చు. ఎందుకంటే ఇవన్నీ నా పరిస్థితులకు అనుగుణంగా లేకపోవచ్చు. అందుకు కానీ మీకు కావాల్సిన కంటెంట్ని నేను మీకు అందిస్తాను. మీరు బాధలో ఉన్నప్పుడు మీ ఓదార్పుగా మీ స్నేహితునవుతా. మీకు దారి తెలియకుండా ఎక్కడ నేను ఉద్యోగం చేయాలి, వ్యాపారం చేయాలి, నేను ఎక్కడ స్టక్ అవుతున్నాను అనిపిస్తే దానికి సంబంధించిన ట్రిక్స్ ఇస్తాను. ఫిజికల్గా మీరు ఒకవేళ ఓవర్ వెయిట్ ఉండి తగ్గించుకోవాలనుకుంటే దాన్ని ఎలా తగ్గించుకోవాలి దాని గురించి వీడియో ఇస్తా. అలాగే చిన్న చిన్న ఉద్యోగాలకు ప్రయత్నం చేస్తామన్నా మేము మిడిల్ క్లాసు అని అన్న వాళ్ళకు మంచి మార్గదర్శకుని అవుతా అని చెప్పేసి ఈ వీడియో ద్వారా మీ అందరికీ తెలియజేస్తున్నాను. నా మీద నమ్మకం ఉంటే తప్పకుండా నా ఛానల్లో సబ్స్క్రైబ్ అండి. అలాగే కామెంట్ చేయండి, దానికి తగిన జవాబు నేను ఇస్తానని చెప్పేసి ఈ వీడియో ద్వారా తెలియజేస్తున్నాను. ధన్యవాదములు అందరికీ నా వీడియో చూస్తున్న ప్రతి ఒక్కరికి కూడా.